ఒకరోజు ఒక వస్తాదు రాజుగారి కొలువుకి వస్తాడు. ఆయన రాజుగారితో ఇలా తన గురించి గొప్పలు చెప్పుకుంటూ ఉంటాడు. ఆయన పెద్ద కోతల రాయుడు. గొప్పలు చెప్పడం తప్ప పని శూన్యం అన్నమాట. చూడండి రాజా, నేను ఒకసారి ఒక పర్వతాన్ని ఎత్తి పక్కన పెట్టేశాను, నేను సింహంతో కూడా కొట్లాడాను అని చెప్పి గొప్పలన్నీ చెప్పుకుంటాడు. రాజుగారు ఆ కండలు తిరిగిన వీరుణ్ణి చూసి నిజంగానే ఈయన చాలా గొప్పవాడు అనుకొని చాలా సంతోషించి ముందు ముందు నాకు చాలా ఉపయోగపడతాడు ఇతడు అనుకొని రాజుగారు తన కొలువులో ఉద్యోగిగా నియమిస్తారు. నిజానికి ఆ కోతల రాయుడు ఏ పని చెయ్యడు, ఊరికే గొప్పలు చెప్పుకుంటూ బాగా తినడము నిద్రపోవడము ఇలా చేస్తూ ఉండేవాడు. అలాగ కొన్ని రోజులు జరుగుతూ ఉంటే రాజుగారి ఊరు పక్కనే ఒక పెద్ద పర్వతం ఉంది. అక్కడ అడవిలాగా చెట్లన్నీ పెరిగి అక్కడ జంతువులన్నీ చేరి తోడేళ్ళు పులులు అన్నీ అక్కడికి వచ్చి ఆ చుట్టుపక్కల గ్రామాల్లో ఉండే పశువుల్ని మనుషుల్ని హింసిస్తూ తినేస్తూ ఉండేవి. ప్రజలు వచ్చి రాజుగారితో తమ కష్టాలను మొరపెట్టుకున్నారు. రాజుగారికి వెంటనే మన వస్తాదు కోతల రాయుడు గుర్తొచ్చాడు. ఆయన్ని పిలిపించి, చూడు, నువ్వు ఇంతకు ముందు సింహాలతో కొట్లాడావని చెప్పావు కదా, మళ్ళీ పర్వతాన్ని ఎత్తి పక్కన పెట్టేసావన్నావు కదా, ఇప్పుడు మన ఊరికి పక్కనే ఒక పర్వతం ఉంది, అది అడవిలాగా ఉండి అక్కడ నుంచి జంతువులు వచ్చి మన ఊరి మీద పడి హింస పెడుతున్నాయి, కనుక నువ్వు ఆ పర్వతాన్ని తీసి పక్కన ఇంకో దూరంగా పెట్టాలి అని చెప్పి రాజుగారు కోతల రాయుడితో అంటారు. ఈయన వెంటనే సరే రాజా అని చెప్పి మొన్నాడు బాగా పాలు బలమైన ఆహారము అంతా తినేసి రాజుగారు కొలువులో మిగతా ఉద్యోగుల్ని కూడా తీసుకొని ఆ పర్వతాన్ని దగ్గరికి వెళ్తాడు మన కోతల రాయుడు. వెళ్ళిన తర్వాత రాజుగారు సరే మరి పర్వతాన్ని తీసి పక్కన పెట్టేయి అంటారు. మహారాజా, మీ మనుషుల చేత పర్వతాన్ని తవ్వించండి, అప్పుడు దానిని పైకెత్తి అవతల పెట్టేస్తాను అని చెప్పి రాజుగారితో మన కోతల రాయుడు తెలివిగా అంటాడు. ఎందుకంటే మాటకారి కదా కోతల రాయుడు. రాజుగారికి పిచ్చెక్కినంత పని అయింది. వీడు ఉట్టి సోమరిపోతూ వీడు గొప్పలు చెప్పడం తప్ప కోతలు కొయ్యడం తప్ప వీడి దగ్గర ఏమీ లేదని చెప్పి తెలుసుకొని వాడికి తగిన శిక్ష వేసి ఆ రాజ్యం నుంచి ఈ బద్ధకస్తుడైన కోతల రాయుడిని పంపించేస్తారు. ఎప్పుడూ కూడా ఎదుటి వాళ్ళు చెప్పేది పూర్తిగా నమ్మకూడదని, నిజాలు తెలుసుకున్న తర్వాతే మనం ఏ పనైనా చెయ్యాలని చెప్పి ఈ కోతల రాయుడు కథ మనకి తెలియజేస్తుంది. ఇంకొక కథ విందామా?